안녕하세요. 오늘은 코골이 완화에 도움이 되는 방법 5가지에 대해 이야기해 보려고 합니다. 첫 번째 방법은 코가 막혀 있지 않도록 유지하는 것입니다. 코가 막혀 있을 경우 호흡이 어려워지고 코골이가 발생할 수 있습니다. 따라서 코가 막히지 않도록 청결한 환경을 유지하고 코를 자주 청소하며 가습기를 사용하는 것이 좋습니다. 두 번째 방법은 적당한 운동을 하는 것입니다. 운동을 하면 호흡이 깊어지고 숨쉬는 공기의 양이 늘어나게 됩니다. 이로 인해 코골이가 완화되는 효과를 볼 수 있습니다. 하지만 과도한 운동은 오히려 호흡을 어렵게 하므로 적당한 운동량을 유지하는 것이 중요합니다. 세 번째 방법은 수면 환경을 개선하는 것입니다. 코골이는 대부분 수면 중에 발생합니다. 따라서 수면 환경을 개선하여 코골이를 완화시킬 수 있습니다. 이를 위해 침대의 머리 부분을 높이는 것이 좋습니다. 또한 수면 시 코를 자극하는 알레르기성 물질을 제거하거나 이물질로부터 멀리 떨어진 곳에서 수면을 취하는 것이 좋습니다. 네 번째 방법은 체중 감량을 통한 코골이 완화입니다. 비만은 호흡기계에 부하를 주어 코골이를 유발할 수 있습니다. 따라서 체중 감량을 통해 코골이를 완화할 수 있습니다. 마지막으로 약물 치료를 이용한 방법이 있습니다. 알레르기나 비염 등과 같은 기저질환으로 인해 코골이가 발생하는 경우 약물 치료를 이용하여 코골이를 완화할 수 있습니다. 하지만 약물 치료는 의사와 상의한 후에 시행하는 것이 좋습니다. 코골이는 많은 사람들이 경험하는 증상 중 하나이며 일상생활의 불편을 초래할 수 있습니다. 하지만 위에서 언급한 방법들을 이용하면 코골이를 완화시킬 수 있습니다. 이러한 방법들은 어렵지 않게 시행할 수 있는 것들이며 일상생활에서 조금씩 실천해보면 좋은 효과를 볼 수 있습니다. 만약 위에서 언급한 방법들을 시행해도 코골이가 완화되지 않거나 심한 코골이가 지속된다면 전문가의 진료가 필요합니다. 의사나 전문가의 진료를 받아 본인에게 맞는 치료법을 찾아보는 것이 좋습니다. 이상으로 코골이 완화에 도움이 되는 방법 5가지에 대해 이야기해 보았습니다. 감사합니다. 유용하게 보셨다면 구독, 알림 설정 부탁드려요.